예, 사랑하는 부산 진구 주민 여러분, 존경하는 박연철 의장님과 선배 동료 의원 여러분, 그리고 김용욱 구청장을 비롯한 관계 공무원 여러분, 대단히 반갑습니다. 안전을 사고 예방을 최우선하는 가야 1, 2동 계급 2동 출신의 최정우 의원입니다. 저는 2020년 아무도 예상치 못한 코로나19 팬데믹 시절이 찾아왔다고 생각합니다. 그 이후 우리의 삶은 많은 변화가 있었습니다. 코로나19 감염자 수가 늘어날수록 정부에서는 사회적 거리두기 등 감염을 막으려고 최선을 다해서 노력해왔고, 그 속에서 비대면 문화가 새롭게 정착되었습니다. 특히 그 중에서도 음식 배달 수요가 가장 급증했다고 생각합니다. 본 의원은 배달 문화가 급증하면서 발생된 배달 오토바이에 대해 몇 가지 말씀을 드리고자 이 자리에 섰습니다. 배달 수요가 증가하면서 주민들의 배달 오토바이에 대한 민원이 급증하고 있고, 그 중에서도 오토바이 소음에 대한 민원이 가장 많으며, 이로 인해 주민들이 많은 스트레스를 받고 있습니다. 현재 오토바이 배기 소음 기준인 소음진동관리법 제35조와 소음진동관리법 시행규칙 제40조에 따라 105데시벨 이하로 규정되어 있습니다. 그렇다면 105데시벨이 얼마나 큰 소리가 될까요? 잠시 동영상을 한번 보시겠습니다. 제가 직접 배달하시는 라이더님에게 양해를 구하고 소음 측정을 한번 해보도록 하겠습니다. 예, 영상에서 보신 바와 같이 80데시벨도 엄청나게 큰 소음입니다. 오토바이 배기 소음 기준인 105데시벨은 열차 통과 시 철도에 나는 소음, 차광기, 그리고 경적 소리만큼 단시간에 노출 시 일시적 난청을 일으킬 수도 있을 정도의 아주 큰 소음입니다. 그리고 불법 튜닝 오토바이들이 늘어나고 있는데, 머플러를 합법적으로 구조 변경하여 소음을 뿌리고 다니는 오토바이도 종종 있습니다. 또한 헬멧 미착용, 신호위반, 각종 교통법규를 위반하면서 배달 오토바이들이 많이 볼 수도 있습니다. 하지만 모든 오토바이들이 그렇다고 말은 할 수는 없습니다. 정직하게 밤낮을 가리지 않고 열심히 일하는 배달 기사님도 계십니다. 일부 불법을 저지르는 배달 오토바이 때문에 모든 배달 오토바이들이 오해를 받는 부분도 있다고 생각합니다. 사랑하는 우리 부산 진구 주민들께서 이 오토바이 소음 때문에 민원 제기를 많이 해주시고 계십니다. 하지만 안타까운 답변만 돌아옵니다. 구청에서는 불법 머플러 개조에 대해서 과태료 부과 등 행정처분을 직접적으로 할 수 없다. 소음진동관리법 소음 허준키를 넘지 않으면 합법적인 튜닝을 했음에도 불구하고 현행법상 위반 사항이 없어 운행자에 대한 법적 책임을 묻기 힘들다, 이런 답변이 있었습니다. 물론 주민들의 불편이 지속됨에 따라 우리 구청에서는 관내 지역 순찰, 그리고 부산진 경찰서와 합동 단속을 통해 개선해 나가려는 부분은 감사히 생각하고 있습니다. 하지만 법적 권한이 없다고 하여 그 안에 해결하려는 태도는 옳지 않다고 생각합니다. 당스럽게도 얼마 전 환경부에서 새로운 지침이 내놓았습니다. 11월 2일 고소음 이륜차를 이동소음원으로 지정하는 고시를 시행하였습니다. 이번 고시를 통해 95데시벨을 초과하는 이륜차들을 영업용 확성기처럼 이동소음원으로 추가 지정하는 내용입니다. 이륜차 운행에 과도한 제한이 없도록 제도 기간을 거칠 예정이며, 개정안 시행으로 지자체가 자율적으로 소음에 취약한 곳의 규제지역을 지정할 수 있습니다. 제안드립니다. 구청장님께서는 이 점을 상기하셔서 아파트 및 주거지역에, 그리고 평온한 생활 환경을 유지 위해 필요한 곳에 규제지역을 지정해 줄 것을 촉구드립니다. 그리고 주민신고제 등을 통해 불법 개조 오토바이에 대해
주민들이 신고, 제보할 수 있는 시스템이 필요합니다. 집행부 공무원들이 단속에만 집중할 수 없는 상황이기 때문에 주민신고제를 통해 민원 사항을 점차 개선해 나아가야겠습니다. 소음은 불쾌하고 시끄러운 소리를 일컫는 단어입니다. 내 소관 업무가 아니다, 권한이 없다라는 이유로 회피하지 마시고 유관기관들과 적극 협력하셔서 조금이나마 주민들에게 도움이 주시기 바랍니다. 이상 저희 5분 자유발언을 모두 마칩니다.